ทำผู้ มหาวิบากก็ว่าอานิสงส์ตานหาคนต๋าย อันนี้มหาวิบากอะ ทำไมมันจะ มหาวิบาก มันบ่ตาน ครับ มันบ่ตานมหาวิบาก เอิ้นมันอยู่ แต่หลวงป้อต๋นนี้เปิ้นเป๋นลูกศิษย์พระสารีบุตรอะ เปิ้นมาบวชเมื่อเฒ่า ตี้มาบวชเพราะว่า หลวงป้อต๋นนี้เปิ้นก็เกยทำบุญกับเปิ้นนึ่งทัพพีอะ ทำบุญแล้ว เปิ้นก็บ่มีใผบวชหื้อ สุภัททะ เปิ้นก็บวชหื้อ บ่ใจ้ บ่ใจ้ ไปบวชใผก็บ่ฮับบวชหื้อเนาะ บ่บวชหื้อ มาหา ไปหาพุทธเจ้าบอกว่า เอา ใผจะฮู้คุณของคนเฒ่าคนนี้ คนเฒ่าคนนี้ ใผมีบุญคุณกับพระต๋นไหนพ่อง พระสารีบุตรว่า เปิ้นเกย เตื้อเดียว ทัพพีเดียว เปิ้นก็เลยบวชหื้อมาเป๋นลูกศิษย์ เนี่ย ถ้าจะแม่นต๋นนี้นะ เสร็จแล้วบวชแล้ว บิณฑบาต เพราะเปิ้นบวชใหม่ อยู่ตางหลังปู๊น เดินกั๋นเป๋นแถว ญาติโยมศรัทธาใส่บาตรแล้ว มาใส่มาตึ๊กหั้นกับเสี้ยงหมด ก่อนจะเถิงตี้ตุ๊ลุงหมดไป เสี้ยงหมด อาจ๋ารย์เปิ้นก็ผ่อ เอ๊ะ ตุ๊ลุง ก็นี่มาตางหน้า มาอยู่ตางก๋างนี่ดีกว่า เนาะ อนุญาตหื้อตุ๊ลุงเปิ้นเนาะ เปิ้นได้เข้า บ่ได้เข้าสักวัน ต้องแบ่งไปหื้อเปิ้น ครับ ตุ๊ลุงมาอยู่ตางก๋าง เปิ้นใส่บาตร ใส่บาตร พอมาเถิงตุ๊ลุงเปิ้นก็ข้ามไปเสีย ข้ามกู้คนผ่อบ่หันน่ะ เนี่ย บ่หัน แล้ว เอาแล้ว อาจ๋ารย์หื้อไปอยู่ตางหน้าเถาะ เอาไปอยู่ตางหน้า คนแรกเลยมา ก็บ่ได้ใส่สักคน คนหันก็บ่หัน มาใส่ตั้งแต่พระสารีบุตรหมดเนี่ย เนี่ยมันเป๋นสาเหตุอันเนี้ย เดี๋ยวจะตอบคืนนี้มันจะไล่ยาวเวลาเหลือมากี่นาทีอะ ค้างไว้เตื้อหน้าพ่อง มันมีหลายตี้หลายตาง หลายตี้อยู่เนาะ ว่ากรรมจังใดของตุ๊เจ้าต๋นนี้ พระอรหันต์เจ้า เป๋นพระอรหันต์แล้วนะ ยังบ่ได้กิ๋น ยังบิณฑบาตบ่ได้เตื้อ ภาษาเนี่ยก็เฮาจาวบ้านธรรมดาน่ะ บัดเดี๋ยวนี้เหลือเฟือเหลือใจ๊กิ๋นบ่แป๊ะ นั่น ผ้าครัวนุ่งบ่แป๊ะ จาวบ้านจาวจองตึงวันนี้ โอ้ เสื้อผ้าอาภรณ์บ่ฮู้กี่ชุด บอกว่าคนบ้าน แม่น แขวนเป๋นแถวอะ มันเป๋นยุค เป๋นบุญ เป๋นบาป คนตี้มาปะยุคนี้มันเป๋นดีนะ เป๋นยุคตี้เจริญรุ่งเรืองโดยโภคสมบัติ ข้าวน้ำปัจจัยอุดมสมบูรณ์ เป๋นบุญกะ เป๋นบุญกุศล เป๋นบาป คือมัน นั้นแค้นกะ ใช่ คนอาจจะบ่ ศีลธรรมอาจจะเสื่อมโทรมลงไป แต่เรื่องก๋านบริโภค เรื่องก๋านใจ๊สอยหยังต่างๆ เจริญรุ่งเรืองมหาศาล ถือว่านี่บุญในก๋านหื้อตาน ในก๋านหื้อตาน ในก๋านหื้อตานมันจะส่งผลก็สั่งสมบุญเรื่องก๋านหื้อตาน มันนำในต๋อนนั้นได้ฮับอานิสงส์ต๋อนนี้ แม่น ในขณะนี้เวลานี้อากาศมันเถิงเวลาตี้มันจะได้สนองผลหรอ แม่น ละอ่อนตี้เกิดจาตินี้ แล้วก็เดี๋ยวมาอันเดิม ฮะ มันมีกลุ่มความคิดจะหนีไปอยู่ต่างประเทศ อันนั้นมันหลายอย่างแล้ว มันรหัสกรรมเปิ้นน่ะ ถ้าอยู่มันก็เป๋นรหัสกรรมเขาแหละ อยู่นี่ดีบ่ดี ใค่ไปอยู่บ้านเมืองบางวัน ก็เมืองไทยบ่ดี อยู่เมืองไทยบ่ดีตึ๊กนี่แหละ แต่ว่าก็มีป้อแม่ลูกคู่นึ่ง มาปรึกษาปรึกษาเด้อ ก็ลูกมีความคิดเนี่ย ละอ่อน ลวกแต๊ มันเป๋นอี้อาจ๋ารย์นะพ่อครู ว่าต่างประเทศ ในเรื่องมันเรื่องเป๋นเรื่องตี้ละเอียดอ่อนเนาะ มันหลากหลาย มันเป๋น มีจริงๆ ต้องมาปรึกษาตุ๊เจ้า แม่นๆ จะได้ประเด็นนี้ อ๋อ เป๋นเรื่อง เป๋นเรื่อง จะไปขึ้นไปอยู่ต่างประเทศนะ ขอบอกซื่อๆ เถอะ อันตะวานี่กับวันซืนนี่เปิ้นลงข่าวแม่นๆ โห อู้หื้อกั๋นฟังนี่ว่า สหรัฐอเมริกา เปิ้นฉีดวัคซีนแล้ว เอาไปมา บ่าเดี๋ยวนี้ระบาดหนักเหลือเก้า ป้องกั๋นบ่ได้เอี้ย แต่ว่าวัคซีนจะช่วยได้ นึกว่าจะไปอยู่ต่างประเทศ เปิ้นฉีดหมดแล้วจะปลอดภัย บ่ใจ้ ทุกอย่างมันรหัสกรรม อยู่ด้วยบุญกุศลนะ อยู่ตี้ไหนก็ต๋ามเถอะ ถ้าเถิงเวลา เพราะว่าเรื่องนี้เฮาก็นึกว่าเป๋นเรื่องไก๋ มันก็ โอ้ เป๋นว่าญาติโยมมาแล้ว โอ้ ยังบ่ได้ขอมาอู้ต้าน แม่นๆ จะหาทางออก แม่น ละอ่อนมันขึ้น ต้องอธิบายหื้อเปิ้นฟังเน่อ ยอมละทิ้งป้อแม่ไป โอ้ จะไปต่างประเทศ ต่างประเทศ เนี่ยคือน่าสงสาร ผญาปัญญาของคนตึงวันนี้น่าหันใจ๋ คือจบสูงนี่สูงตางโลก อาจ๋ารย์ท่านพระครูทั้งสอง บ่ใจ้สูงตางธรรมนะ ถ้าสูงตางธรรมนี่บ่มีปัญหาเลย ป้อแม่อยู่ตี้ไหนจะดูแล เอาเทศน์มาฟัง นั่นมันบ่ฟังแล้วนะ เนี่ยบารมีเปิ้นบ่เถิง บ่มีโอกาสได้ฟังธรรม อ้าว เปิดสายก็ได้ อ้าว เอาเปิดสาย เถิงเวลาเปิดสายทำแล้วเนี่ย ครับ ศรัทธาเน่อ ผม นิมนต์เนาะ 089 นะ 052 ขออภัย 052 010 084 อ้าว วางสายเน่อ ศรัทธาเน่อ เดี๋ยวก่อนเน่อ อ้าว วางสายนะ อ้าว เดี๋ยวก่อนเน่อ ท่านพระครูเตรียมกระดาษ เตรียมปากกาไว้ อ้าว นี่ปากกามีละนี่ อ้าว ปากกานี่เน่อ เดี๋ยวศรัทธาเปิ้นจะโทรมา วางสายแล้วเน่อ เดี๋ยว อ้าว ศูนย์ นั่น มาตั้งศูนย์ มาแล้ว ซะก่อน มาแล้วนะ เปิ้นฮู้เนาะ ใช่ เสียงตังใดเจ้า อ้าว เจริญปอน เจ้า เจ้า ไหว้สาเจ้า ต้านพระครู ทั้งสามต๋นสามองค์ แม่ปานี เจ้า มันก็อยู่ตี้กรรมนะเนาะ อย่างเฮาอยู่ตึงวันตึงวันเนี่ย เฮาจะไปบ่ได้ กรรมเฮามันจะมันมาจากไหนบ่ฮู้อ่ะ ไป แล้วเฮายังบ่ฮู้ว่าวันพูกมันจะเป๋นอย่างใดอะ มันเนี่ยนะ เนาะ เนาะ กะ กะ อนุโมทนาได้ไหมเนี่ย เออ แม่นะ แม่นะ อนุโมทนา ไหว้สาเจ้า เออ สาธุ อยู่ดีมีสุขเน้อ บุญฮักษา แปลว่าหลายอย่างเพราะเขาจะ เช่นละ เออ ในปณีหมอขี้เหล็กเนาะ ครับ สายต่อไปเข้ามาเลยเน้อ 052010084 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูต้นสาน น่าน มาแล้ว แม่ บ้านต้งซาน ตำบลบ้านขอ อำเภอเมืองปาน คนนี้นี่แม่นเฮ้ย อ๋อ ได้ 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 ว่าไปเลยแม่ อ้าว ขอกราบไหว้สาอาจารย์ แม่สายพิณเมืองปาน ฟังอยู่เน้อเจ้า พระเจ้าผู้หลาม่วนเจ้าเกอลา ตั้งพระครูตั้งเจ้า สามต๋นสามองค์ ได้ฟังธรรมะไปแห่งหน เป๋นสิริมงคลกระจองกระปาน จิตใจ๋เบิกบานตึงวันค่ำเจ้า ก็ได้จุยได้จุเน้อท่านพระอาจารย์ เสียงน้ำเสียงธรรมมันตึงม่วนเน้อเจ้า อันใดบ่ได้ฟังมันก็ง่อมไปแล้ว ได้ฟังพระครูต้านเจ้า ใจ๋จื้นจอยบาน ขอขอบพระคุณจัดนักเน้อพระครูตึงสาม ให้อยู่สุขสำราญต่อไปไปหน้า จะขอไหว้สา กราบน้อง ให้ก๋ำลังใจ๋แทนพระครูเน้อ โอ้ สาธุ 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 บุญฮักษาเน้อ แม่สายพิณเน้อ ไหว้สาเจ้าท่านพระครู สาธุ เจ้า สาธุเจ้า เอา สาธุ เสียงอย่างเก่าเน้อ คนเดิม 052010084 เสียงเปิ้นอย่างเก่า เจริญปอน ไหว้สาเจ้า สาธุเจ้า จากตี้ไหนตางใดนี่ แม่มาลัยบ้านดอกคำใต้ อ๋อ แม่มาลัย สะพานงามดอกคำ สะพานงามดอกคำใต้ จังหวัดพะเยาเจ้า สาธุ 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 โมทนาเน้อแม่มาลัยเน้อ ได้ฟังแล้วก็มันดีใจ๋เนาะ มันบ่เครียดเนาะ เออ นั่นน่ะ ดีละ ดีละ เจ้า ก๋ำลังใจ๋ ใจ๋ดี เออ ดีละ วันไหนแต่วันอาทิตย์แล้วก็กั๋วเปิ้นบ่ออกมาพูดจ๋าภาษาธรรมหื้อฟัง อ๋อ อั้นกา วันนี้ก็ เออ เอาธรรมะไปตั้งใจ๋นะเจ้า แม่น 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 เจ้า อยู่ดีมีสุข บุญฮักษาเน้อ เจ้า กราบไหว้สาเจ้า 052010084 น้อมเรียนเจิญเน้อ ศรัทธาอยู่ตี้ใก้ตี้ไก๋โทรเข้ามา เจริญปอน ไหว้สาเจ้าค่ะ เจริญปอน โทรจากไหน รายงานตั๋วมาเลย อันนี้ตี้อันห้วยกานกา เจ้า อยู่แม่สายทอง แม่สายทองเนาะ อ๋อ ยากขนาดเลยอะ ติดยากกาแม่ เซ็งอย่างนั้นก็จึงได้ อ๋อ ได้แล้วเหรอแม่ ได้แล้ว เดือนเองได้แล้ว ไปซีบนดอยมันติดง่ายว่ะ รายการนั่นเจ้า อ๋อ รายการภาคเจ๊านี่มันจะ วันตี้เปิ้นอู้กั๋นเรื่องอันนั้นกา อันเป้าต๋องแตกในห้วยกานมีบ่เลิก อ๋อ อันนั้นเป้าต๋องแตก เออ อัน อยู่ข้างห้วย เออ อัน เมื่อก่อน สมมาเปิ้นอยู่เดิน เปิ้นเอาฮีบเอามัดเอาอาบเนาะ นั่น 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 เป้า แล้วก็ส้มจื้น ส้มจื้นก็ยังมีปลูกไว้อยู่บ้านนี่ก็มี มีอยู่แต๊ ต๋ามไอ้ภูเลยอย่างเอี้ยกะ เป้ายาวนะ สมมาถ้าเปิ้นอยู่ไฟอยู่เดิน เปิ้นก็เอาก้อมใส่ถ่านเนี่ยไว้ปื๊น แล้วก็จีฮู เปิ้นก็นั่งนะ เปิ้นว่าอยู่ไฟเจ้า ก๋ำลังใจ๋นะเจ้า ชัดเจนดีเจ้า สาธุ สาธุ สาธุเน้อ อ๋อ แม่เจ้าปัญญาเนาะ เออ ต้นต๋องแตก เจริญปอน เจริญปอน ไหว้สาเจ้า สามต๋นสามองค์ เออ เจริญปอน ตี้ไหนต๋อนใดพ่อ ป้อหวานบ้านไฮ่ครับ เออ ป้อหวานบ้านไฮ่ เมืองปานเนาะป้อเนาะ ครับ โมทนาเน้อป้อหวานเน้อ ครับ อยู่ดีมีสุข บุญฮักษานะ ถามเรื่องหยังได้ก่อนนี่ ว่ามา ว่ามา ป้อ พระพุทธเจ้าตี้มาโผดโลกเฮานี่มีห้าพระองค์ว่าอย่างเงี้ย เออ ครับ นี่ก็ห้าพระองค์นั่นน่ะ นะป้อนะ ถ้าเกิดโดนได้ก็แต่บวชพระพุทธเจ้าก็ขอพวกเรา ว่าจะใดก็ป้อ เอาชัดๆ เนาะ เอาต๋นใดใค่เป๋นพระเจ้าตี้ว่าอดข้าวอดน้ำ แล้วก็ดูคุบหนังนี่นะ อดน้ำจ๋น ข้าวอดน้ำ ของปัจจุบันเนี่ยกะ ของปัจจุบันเนี่ยกะ นี่สมณะโคดมตี้ทรมานร่างก๋าย 40 กว่าวัน น่ะ ทำทุกขกิริยานะกะ บำเพ็ญทุกขกิริยา องค์ปัจจุบันเนี่ย ทุกขกิริยา ป้อเหย ต๋อนนั้นยัง องค์ปัจจุบัน ถือว่าเป๋นพระโพธิสัตว์อยู่ ยังบ่ใจ้เป๋นพระพุทธเจ้าเตื้อ ต๋อนนั้นบ่ใจ้เป๋นพุทธเจ้าเตื้อ เป๋นโพธิสัตว์อยู่ ยังบ่ได้ตรัสรู้เตื้อเนาะ ก็ทดลองทุกอย่าง อยู่ดีมีสุขนะป้อเน่อ องค์นี้เน่อ ปัจจุบันนี่นะ บุญฮักษาเน่อ สาธุ นะ บำเพ็ญทุกขกิริยา คือองค์ปัจจุบันนี่ตี้มันเหลือกั๋นหนังหุ้มกระดูกนะศรัทธา มันยังแต่งไว้อยู่ บำเพ็ญทุกขกิริยา เจริญปอน กราบไหว้สาท่านอาจารย์ ท่านพระครูทั้งสามรูป สามตน สามองค์เจ้า แม่สีทอนกับแม่อะหยังพู้นน่ะ แม่สีทอน แม่สี แม่ละเจ้า เออ แม่ฟังอยู่แล้วแม่เนาะ สีทอนบ้าน เจ้า แม่ว่าหนองบัว ไชยปราการ แต่เปิ้นมาอยู่สันป่าตองนี่อยู่ก้า แม่ปิ๊กบ้านแล้วก้า นี่หนองบัวแล้วเจ้า อ๋อ หนองบัว ปิ๊กไปแล้ว ไปหนองบัวไชยปราการพู้นแล้ว โดนกักตั๋ว ที่แล้วอะ โทรไหนก็ได้ มันบ่ติด เออ ตี้นี่ติดนะแม่เน่อ เจ้า ต๋ามตลอดเลยท่านอาจารย์ ท่านพระครู เออ สาธุเน่อ อยู่ดีมีสุข บุญฮักษาเน่อ อันนี้ฟังคลื่นของพระบาทดมก้าเนี่ย ไหว้สาเจ้า สาธุ สาธุ บ่อยู่กำแล้วกะ ไปกิ๋นเลย 052010084 น้อมเรียนเจิญเน่อ เจริญปอน เจริญปอน โยม โยมจากตี้ไหนตังใดแม่ บ้านปินเจ้าแม่ อ๋อ แม่จินจิลา บ้านปิน ดอกคำใต้ปู้นเน่อ พะเยาปู้นเน่อ พะเยา พะเยา โมทนาเน่อ แม่จินจิลาเน่อ สาธุ สาธุ อยู่ดีมีสุขนะ เออ นั่น นั่น นั่นเนาะ บุญฮักษาเน่อแม่เน่อ ดูแลสุขภาพร่างก๋ายเน่อแม่เน่อ สาธุ นี่บ้านปิน ดอกคำใต้นะ อำเภอดอกคำใต้เน่อ ดอกคำใต้ก็มีหลายต้นอยู่ก้า เจริญปอน ไหว้สาเจ้า อี่แม่บัวจันทร์ บ้านหลวง อำเภอแม่ทะ จังหวัดลำปาง แม่บัว เจ้า เออ แม่บัวจันทร์ บ้านหลวง แม่ทะ ลำปางเนาะ แม่ฟังตลอดแต่แม่แต๊ แม่ฟังตลอดเลย แม่โทรบ่ติด เดี๋ยวนี้วันนี้ติดเนาะแม่ เจ้า ดีใจ๋ก่อแม่ ดีใจ๋ก่อฟังติดเนี่ย เสียใจ๋ก่อ ดีใจ๋ขนาดอะ หัวอ้อน ต้องอย่างแม่นะ โทรมาก็รายงานตั๋ว เออ รายงานตั๋วเลย เจ้า แม่บัวจันทร์นะเจ้า แม่บัวจันทร์ บ้านหลวง ตำบลหนองบัว อำเภอแม่ทะนะเจ้า ตำบลหนองบัว แม่ฟังคลื่นดารุณี 101.25 เออ รายงานแบบนี้ สาธุ นี่รายงานละเอียดแบบนี้ เจ้า ม่วนดี มันสบายใจ๋ดี ถ้าได้ฟังทุกต๋นทุกองค์อะเจ้า เออ อ๋อ แม่ ดีแล้ว สบายใจ๋นะแม่เนาะ สบายใจ๋ก็ดีแล้ว เจ้า อี่แม่ก็ไหว้สาทุกต๋น ตั้งถนัด สามองค์นั่นนะเจ้า โอ้ สาธุ จ๋ำได้ปะ จ๋ำได้ก่อ สามต๋นนี่แม่จ๋ำจื้อได้หมดก่อ แม่จ๋ำจื้อว่าอันพระครูอะหยังก่อ วัฒนชัยอีกอะ วัฒนชัย พระครูวัฒนชัย แล้วก็พระครูอะหยังก่อ สถิต พระครูสถิต อ๋อ เป๋นต๋นเนาะ แล้วก็พระครูอะหยังก่อ ปราโมทย์นั่นแหละ พระครูปราโมทย์เนาะ พระครูปราโมทย์ พระครูวัฒนชัย เออ สามต๋น พระครูอะหยังก่อ แบบนี้นะ พระครูอะหยังก่อ พระวิรุณนะ อี่ป้ออี่แม่ก็จ๋ำบ่ใค่ได้อะ เป๋นหยังแม่จ๋ำเต้าอั้นก็ดีละแม่เหย เจ้า อยู่ดีมีสุข แม่เปิ้นก็สอนดี เข้าใจ๋ดีเนาะ เออ อย่าอั้นแม่ เจ้า เรื่องตุ๊กข์นี่ก็ตุ๊กข์แต๊ อี่แม่นี่ก็ตุ๊กข์แต๊ ท่านพระครูเอ๋ย ก็เดี๋ยวนี้ก็ดีมาแล้วก่ะแม่เหย โอ้ มันตุ๊กข์สะปะ ตุ๊กข์เรื่องเงินเรื่องทอง เรื่องลูกเรื่องหลานนะเจ้า เป๋นหยังแม่ เป๋นหยังเน่อ เออ บ่เมินก็สบายละแม่เหย มันก็ต๋ายเจ้าบ้าน มันก็ต๋ายเจ้าเฮาตุ๊กข์เนี่ย แม่นเนาะ คือป้อแม่ก็ต๋ายละ โอ้ ตี้แม่อยู่คนเดียวอะเจ้า เออ เนี่ย เอาธรรมะนี่แหละ ป้ออายุ 96 อี่แม่อายุ 94 ไปอะเจ้า โอ้ อายุยืน 96 แล้วแม่อายุเต้าใดปี๋นี้ แม่ได้ 63 เจ้า โอ้ อยู่ได้เมินอยู่แม่ อยู่ได้เมิน อยู่ 90 ปลายได้เมินอยู่แม่เน่อ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า สาธุ สาธุ แม่เน่อ 052 010 084 น้อมเรียนเจิญเน่อ เจริญปอน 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 เออ ดาบแสบ เดี๋ยวยกสายเด้อ หนึ่ง สอง สาม อ่ะ ยก อ๋อ เอาละ เอาใหม่ 052 010 084 เจริญปอน ไหว้สาต้านพระครูเจ้า สามต๋นสามองค์นะเจ้า เออ เจริญปอน แม่ เจริญปอน โทรจากตี้ไหนตังใดแม่ จากแม่สลัดแจ้ซ้อน อำเภอปาด จังหวัดลำปางเจ้า อ๋อ สลัดแจ้ซ้อน อยู่ดีมีสุขนะแม่เน่อ เมืองปาน โอ้ เมืองปาน ฟังชัดเจนดีเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า เออ วัน ดีแล้ว นี้ก็เอาพระเอาธรรมมาเป๋นตี้จั้งตี้เปิ้ง ดีแล้ว ดีแล้วแม่ เออ อยู่ดีมีสุข บุญฮักษานะแม่เน่อ เจ้า สาธุ สาธุ สาธุเจ้า สามต๋นสามองค์นะเนาะเจ้าเนาะ สาธุ บุญฮักษา 052 010 084 เจริญปอน ไหว้สาเจ้า ต้านพระครู สามองค์ แม่คำปัน แม่นก่อ คำปันเจ้า แม่คำปัน เหล่าสำปินเนาะแม่เนาะ เจ้า เออ ดีแล้วแม่ แม่ฟังอยู่เนาะ ฟังครูอันเนี้ย ยาต้มนั่นน่ะก็อะหยังก็แม่คือนั่นน่ะ อะหยังก็แม่ ยาต้มน่ะ ต้มน่ะ ต้มมัน มันชานะ มันชา คนตี้ชานั่นน่ะ เจ้า มันมีใบอย่างพ่อกันเลยแม่ ต้องแม่แก้วน่ะ แม่แก้วหนองอ้อ เจียงฮายปู้นน่ะเนาะ เออ นั่น นั่นน่ะ ใบเป้ากับอันใบ ใบเป้าน้อยเป้าใหญ่ก็ ก็ต้องแตกจ้ะ อ๋อ บ่าแฮ่ บ่าแฮ่ บ่าแฮ่ป่า บ่าแฮ่ป่า ไม้บ่าแฮ่ บ่าแฮ่ป่า บ่าแฮ่บ้าน เป้าแล้วก็ ใบเป้าเนาะ ไม่อย่าง เดี๋ยวจะได้ ถ้าแม่แก้วเปิ้นโทรมาจะถามเปิ้นก่อน คนนั้นเต้าครูเขียนไว้ก่อ มันเขียนบ่ครบจ้ะ อ๋อ แล้วมันหมากปูหมากแม่เนาะ เออ หมากปูแม่น ถูกแล้ว หมากปูหมากแม่ บ่าแฮ่ป่า บ่าแฮ่บ้าน เออ ฉีดยานะ เนาะ ยาโรคหัวใจเนี่ย เออ ยาโรคหัวใจนี่มันมีอันหัวละแอนกับใบอะวะ ข้างนอกอะ เออ ข้างนอก เอามาปั่นแล้วเอาน้ำผสม น้ำผึ้งหน่อยก็ น้ำผึ้ง เอาไปกินเนี่ย เอาไปกิน อ๋อ จมูก เขาใจ เออ นั่น อ๋อ แม่ นั่นแหละ แม่สีทอน บ้านหนองล่องมันก็โทรมา เออ แม่สีทอน วัดจะได้ อันนี้ก็ของ เออ นั่นแหละ เปิ้นลองแล้วเนาะ ลองแล้ว เออ ได้ยา ได้ผล แม่แก้ว ได้บุญเนอะ แม่แก้วได้บุญเนอะ แม่แก้วหนองอ้อ อำเภอแม่สาย เจียงฮายเนาะ ถ้าโทรติดก็ขอย้ำ แล้วก็ตี้ว่า เขาต้มมันแก้ตี๋นเนาะ โอ้ มาเลยนะ เออ แม่ ต้มแก้ตี๋นเนาะ จำได้แล้ว บ่าแฮ่ บ่าแฮ่แม่ บ่าแฮ่ แฮ่ป่ามันจะหายากกันนะ แฮ่ป่าตี้ เออ ยากอยู่ บ่าแฮ่นะ คนละสิบปี ส่วนมาก คนละสิบปีมีเนอะ บ่าแฮ่ป่านี่แม่เขาได้ขึ้นมาคนเดียว ตัดไปต้นนะ เหลืออันต้นอีกแล้ววะ บ่าแฮ่บ้านนี่มีอยู่ บ่าแฮ่ป่า บ้านนี่ก็มี แฮ่บ้านนะกะ มันมีสองบ่าแฮ่ นี่มีสองแฮ่แม่ แฮ่ป่ากับแฮ่บ้าน ก็บ่าแฮ่ เอาบ่าแฮ่บ้านก็ได้กะ น่าจะได้อยู่นะ มันคือใจ๊สองอย่างนี่นี่ ใจ๊สองอย่างนี่นา ต้องใจ๊สักอย่างเดียวก่อนแม่ ถ้าบ่ปอจะได้ก็ จะเอาลมแรงอีกอะนะ เออ เออ ลมแรง ใบลมแรง ใบหมากปูหมากแม่ หมากปูหมากแม่ แล้วก็ เป๋นยุกเป๋นยาเน่อ เป๋นยาติ๊บยาจ๋ำเน่อ สาธุ เจ้า กราบไหว้สาเจ้านะ สาธุ สาธุ เออ ได้ความฮู้เนาะ บอกยาตวยเน่อ ศรัทธาตี้ฟังก็จดเอาเนาะ จ๋ำเอาเน่อ ศรัทธาตังหลาย ได้ไปใจ๊เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ แม่สุแก้ว สุแก้ว ศิลาพร ครูสันติวัดหนองผ้าขาว สาธุ ครูกัลยาวัดม่อนห้วยแก้ว สามต๋นสามองค์ด้วยเจ้าเด้อ สาธุ แม่สุแก้ว บ้านศิลาพร ขี้เตี้ย บ้านโฮ่ง ละปูนเด้อ แม่สุแก้ว ศิลาพร เจ้า ติดต๋ามตลอดเด้อเจ้า สาธุ ดีละ ดีละ สาธุ สาธุ โมทนา เจ้า ติดต๋ามตังสามต๋นสามองค์นี่ โธ่ เข้าใจ๋ดีเด้อ เข้าใจ๋ดีกา เจ้า เอาธรรมะ เอาคุณพระคุณธรรม พระธรรมะ เป๋นตี้จั้งตี้เปิ้งนะ ออนไปไหน ช่วงนี้ไปไหนบ่ได้เนาะเจ้าเนาะ เออ นั่นๆๆ อยู่ดีมีสุขเนาะ เจ้า กราบไหว้สาเด้อ สาธุเด้อเจ้าเน้อ สาธุ ชัดเจนดีเด้อ อ๋อ 98.75 ห้วยตองสักเนี่ย โอ้ ชัดเจนดีเด้อเจ้า ฟังเน้อ ฟังเรื่อยๆ เนาะ เจ้า สาธุ อนุโมทนา สาธุเจ้า 052 010 084 เจริญปอน ไหว้สาเจ้า ท่านพระครู ตึงสามองค์เน้อ แม่อุ๊ยจะเป็นลมแล้ว มันเป๋นจะใดแม่ โอ้ หวัดดี เออ อย่าอั้น แม่หยังก่อ ตั้งแต่เปิดรายการ ไม่ทราบ ตั้งแต่เปิดรายการอะ โทรตึงบ่ติด โทรศัพท์บ่ฮ้อนอะ เออ แม่อยู่ตี้ไหน ตางใดแม่ อยู่แม่สาวเสมิงเจ้า แม่ อ๋อ แม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า เออ แม่เต็งโทรขนาดเนาะ เอ้า โทรศัพท์บ่ฮ้อน ติดแล้วก็บ่ติดอะ อ๋อ โทรยังไงก็บ่ติดอะ อ๋อ นั่นนี่ติดแล้วก็มีอู้เต็มตี้ โอ้ย ยากขนาดนั้นยังอั้นนะ คนทนแม่มันแน่น คนมันสายมันโยน สายมันแน่น ใจ้ ก็หาผู้เจ้าอันตนอื่น วันอื่นนี่ติดง่ายนะ ติดหม้อนะ นั่น เออ คนติดแล้วนะ แม่อุ๊ยก็ฟังจ๋นหมดเวลาก็บ่ติดอะ อ๋อ มันสายถ้าจะเข้ามาแน่น หลังไมค์ก็บ่ได้เนาะ ตึงติดเนาะ หลังไมค์นี่ได้ หลังไมค์ต้องแหมเบอร์กะ หลังไมค์ต้องแหมเบอร์หนึ่งแม่ เบอร์มือถืออาตมาเขา เออ หลังไมค์ต้องเบอร์มือถือแม่ อันนี้เบอร์ เบอร์สถานีนี่บ่ได้ เบอร์สถานีบ่ได้ ผู้ติด อันผู้ติดน่ะ ตึงสามตั๋วสามองค์นะ แม่อุ๊ยอยู่คนเดียว อ๋อ หาหมอมาแต่ตี้นี่ก็เมื่อเจ๊านี่ก็บ่ฟังสักกำ อ๋อ แล้วก็ครูวัดหนองแหงเทศน์ธรรมก็บ่ได้ฟังสักกำ เออ ตั้งแต่ท่านก็เปิดรายการน่ะฟัง สาธุ สาธุ อยู่ดีมีสุขนะแม่ บุญรักษาเน้อ ไหว้สานะเจ้า ฮ้อนก็ฮ้อนเนี่ยเนาะ ฮ้อนก็ฮ้อน เหมือนเดียวกั๋น แม่เพชรก็ฮ้อนอย่างเดียวกั๋น สาธุ เพชรก็ฮ้อน ฮ้อน แม่หยังอ้อ เอ แม่ เมืองพาน อ๋อ แม่ เอาเมืองพาน เออ แม่ อ๋อ หยังก่อ แม่สายบัว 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 สามเมา ฟังอยู่เนาะ ตังเมืองพานนี่ฟังนัก เออ นี่อำเภอพานนี่เปิ้นฟังนักนะ ฟังตลอดนะแม่เนาะ ฟังตลอด ฟังอยู่ บางทีกดมันบ่ติดก็เลยบ่ได้โทร อ๋อ โทรแล้วก็ติดแล้วก็ดีแล้วเนาะ บุญฮักษาเน้อแม่เน้อ บุญฮักษาเน้อ เจ้า ไหว้สาเจ้า สาธุ สามองค์ ให้กำลังใจ๋นะเจ้า เจ้า สาธุ อนุโมทนา 052 010 084 ต่อไปสายตี้ 14 เจริญปอน ไหว้สาเจ้า แม่อ้วน แม่อ้วน บ้านสันขวาง อำเภอดอยหล่อ ไหว้สาเจ้า สาธุ สาธุนะแม่เน้อ บุญฮักษาแม่ฟัง บอกยาเนี่ย มีบอกยาเจ้าก็บ่ได้ แต่ยาอย่างอะ อ๋อ ยากิ๋นแล้วหนุ่มไงแม่ ฮะ กิ๋นแล้วปิ๊กมันหนุ่มอย่างเก่า ชอบใจ๋ บ่เอาแล้วหนุ่มอะ อ้าว หมอ มันจะ เออ บ่เอาแล้ว เออ เน็ตแต่ บ่เอาแล้วเอ๊ะ มันคืนมาได้แล้ว บ่เอาแล้ว แม่เข้าใจ๋ธรรมะดีขึ้นเนาะ เจ้า เพราะมันแข็งแรง แข็งแรงไปไหนได้ มันบ่หายบ่ดีนี่ก็เอาแล้ว จะหนุ่มนี่บ่เอาแล้ว เออ อยู่ดีมีสุข บุญฮักษาแม่อ้วนนี่สุดยอด แม่อ้วน เข้าใจ๋ดีละ เจ้า ไหว้สาเลยเจ้า ฝนตกบ่น้อยว่าเจ้า ฝนบ่ตกนะแม่ วันนี้ฝน วันนี้นะ มีไหม ฮ้อนแท้ ฮ้อนวันนี้ อยู่ดีมีสุข บุญฮักษาเน้อ เจ้า ไหว้สาเจ้า หนุ่มได้ก็บ่เอา เขาเป๋นหนุ่มคนเดียว เจ้าหมู่มันบ่หนุ่มไปม่วนอย่าเนาะ เอามา มันไปแถวเสี้ยงเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระครูทั้งสาม เอา ตี้ไหนจ๊ะ สายนี่เนอะ เออ เจ้าหายามาแล้ว โทรได้ คนน่ะหายากำน้อยแม่แก้ว คนต้องหายา คนต้องหายานะ อันนั้นน่ะก็ยามือชาติ ยาแก้แข้งขาเนาะ เออ มีอย่างข้อ ยาแก้แข้งขามันมี มากู้มาแม่ มาแหกนก มาแหกบ้าน มาแหกนก มาแหกบ้าน แล้วก็ใบลมแล้ง เอาใบ คุณเลย คุณเลย คุณเลยเนาะ จื้น เต้าตองแตก เนาะ โอ้ คุณเลย ส้มจื้น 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 ส้มจื้นนี่หายากนะ ใบส้มจื้นนี่ เต้าตองแตก ส้มจื้นนี่หายากได้เด้อ ส้มจื้นนี่เขียวเนอะ เออ แม่นนั้นไม่มีเนาะ แม่นตึก ก็ตกแต่งแล้วอย่างแหม ใบลมแรงตวยกะ ลมแรงตวย ลมแรง ลมแรง ใบมันแม่ มาปูมาแม่เนาะ แล้วก็มาให้นก มาให้บ้าน มาให้นก เอาเนี่ยได้ต้น สาม สี่ ห้า เลยนะ แล้วก็ต้มจืดเต้าสองแตก หกอย่างเนาะ เจ้า หกอย่าง เจ็ดอย่างก็ได้ ใส่ไปเต๊อะ เจ็ดอย่าง มีอย่างก็ใส่ไปเต๊อะ โอ้ เออ แล้วอย่านะ ต้มกั๋นแม่ ต้ม เออ เอามาตากก็ได้เนาะ ตี้มันนักก็มาต้ม เอามาตากแดดไว้ แล้วก็ต้มแก่กำนักกำนักก็ได้เหรอ อ๋อ อ๋อ อันนี้ทดลองกับตั๋วเก่าเนาะ แม่เป๋นมา บ่ได้ 2 ปี๋ก่อนน่ะ แม่เอาแจ้ แล้วก็เปิ้นมาฮีบหื้อ จ๋ำไว้ก่ะ เนาะแม่ อยู่ดีมีสุขนะแม่เนาะ บุญฮักษาเวลาจะทนใส่บ่ได้ อันนี้นะ โรคหัวใจ๋แล้วก็กระชาย กระชายแล้วก็อัน ใช่ ผักนอก ผักนอก น้ำผึ้ง น้ำผึ้งสามอย่าง กระชาย ผักนอก นั่นเอาปั่น แล้วก็เอาน้ำมัน นะ อัน ลองเอาน้ำมันนั่นนะ แล้วก็เอาอันน้ำผึ้งหยอดนี่ เนี่ย น้อย เนี่ย ใส่ขวด ใส่ตู้เย็นไว้กิ๋นตลอดอะ โมทนานะแม่เนาะ ดีเนาะ บอกยาได้บุญเนาะแม่เนาะ เจ้า มีหลายอย่าง ลูกต้องก๋านก็ถามมาเต๊อะ เออ อ๋อ ยาสะอื้นบ่หายบ่ได้ ค่อยเอาไปเตื้อ ไปเตื้อกั๋นแม่ ค่อยบอก ไปเตื้อเนาะ เวลาจะหมด เวลาจะหมดแล้วเนาะแม่เนาะ เจริญปอนเนาะ สาธุ เอ้า คนนี้ทวนสายเนาะ เวลาจะเสีย ทวนสาย นิมนต์ สายตี้นึ่ง แม่ปานี แม่มาวขี้เหล็ก อำเภอฝาง จังหวัดเชียงใหม่ สายตี้สอง แม่สายพิน บ้านตงสร้าง ตำบลบ้านขอ อำเภอเมืองปาน จังหวัดลำปาง สายตี้สาม แม่มาลัย บ้านสะพานงาม อำเภอดอกคำใต้ จังหวัดพะเยา สายตี้สี่ แม่สายทอง บ้านห้วยกาน อำเภอบ้านโฮ่ง จังหวัดลำปูน สายตี้ห้า ป้อหวัน บ้านห้อย อำเภอเมืองปาน จังหวัดลำปาง สายตี้หก แม่สีทอน บ้านหนองบัว อำเภอไชยปราการ จังหวัดเชียงใหม่ สายตี้เจ็ด แม่เจนจิรา บ้านปิน ดอกคำใต้ จังหวัดพะเยา สายตี้แปด แม่บัวจันทร์ บ้านหลวง อำเภอแม่ทะ จังหวัดลำปาง สายตี้เก้า แม่ฉลาด แจ้ซ้อน เมืองปาน จังหวัดลำปาง สายตี้ 10 แม่คำปัน บ้านเหล่าสันปิง อำเภอป่าซาง จังหวัดลำปูน สายตี้ 11 แม่สุแก้ว บ้านศิราภรณ์ อำเภอบ้านโฮ่ง จังหวัดลำปูน สายตี้ 12 แม่อุ๊ยอิน แม่สับ อำเภอสะเมิง จังหวัดเชียงใหม่ สายตี้ 13 แม่สายบัว บ้านสันป่าเม้า อำเภอพาน จังหวัดเชียงราย สายตี้ 14 แม่อวน บ้านสันขวาง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเชียงใหม่ สายสุดท้าย แม่แก้ว บ้านหนองอ้อ อำเภอแม่สายเนาะ จังหวัดเชียงราย ได้บอกต๋ามหายามาเนาะ ค่ำคืนนี้หมดรายก๋านแล้ว ขอท่านอาจ๋ารย์ได้วรรณชัยปิดรายก๋านครับผม หมดเวลาแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านที่ฟังรายการอยู่ตอนนี้ ณ เวลานี้เวลาได้หมดลงไปแล้ว รายการอู้จ๋าภาษาธรรม รายการธรรมะจากยอดดอย ได้ขอนำรายการนี้จากท่านผู้ฟังไปก่อน พบกับผมอาตมาภาพสามต๋นสามองค์ โดยมีท่านพระครูสถิตสารคุณวัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำปูน ท่านพระครูกัลยาณปราโมทย์ วัดม่อนห้วยแก้ว ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็กระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเชียงใหม่ ขอนำรายการนี้จากท่านผู้ฟังไปก่อน อาทิตย์หน้าวันเวลาเดียวกันนี้มาปะกั๋นใหม่ ค่ำคืนวันนี้ ขอความสุขความสวัสดีจงเกิดขึ้นแก่หมู่เหล่าศรัทธาสาธุชนท่านผู้ฟังทุกท่านทุกคน คือมีความสุข มีความสวัสดี มีสุขภาพพลานามัยแข็งแรง ปราศจากโรคาพยาธิ ปราศจากโรคภัยไข้เจ็บ ตี้ว่าโควิด กู้ผู้กู้คนกู้ท่าน คือสุขสบายเกิดขึ้นตางใจ๋และตางก๋ายยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง สาธุ